हनुमान जी का एक सॉन्ग देखी ज़माने की यार, ये बहुत ही फेमस सॉन्ग। उस वक्त तो बहुत ये गाना बहुत ही हिट हुआ था। तो एस डी बर्मन जी इसका बंगाली वर्जन में गाया है। तो मैं थोड़ा सा कोशिश करती हूँ। बहुत लोगों को ये पता नहीं कि एस डी बर्मन जी का ये सॉन्ग है, इस बंगाली वर्जन में है। थोड़ा सा टफ है, मैं गा नहीं पाऊँगी, मैं पहले से बोल देती हूँ, लेकिन फिर भी ट्राई कर रही हूँ। ফিরে গেছি বারে বারে, ফিরে গেছি বারে বারে, কত ফাল্গুনি ফুটেছে মুকুলে, কেতকী গন্ধে পড়েছি লুটাই, কত সেথা মন ভারে, ফিরে গেছি বারে বারে। সেদিন শুক্লা রাতে ওগো গৃহে ছিল উৎসব যেন, কত গান তবু সাথী। সেদিন শুক্লা রাতে ছায়া হয়ে কে বা দূরে গেল সরে, দেখোনি যে তুমি তারে, ছায়া হয়ে কে বা দূরে গেল সরে, দেখোনি যে তুমি তারে। ফিরে গেছি বারে বারে। আজ আমি একা, শুধু যে একা, দেখি আর বেলা নাই, জীবনের যত বিপদ মালিকা কারে দেবা ভাবে তাই, আজও কি মনে পড়ে না কার পূজা ফুল ডলিয়াছ পায়ে মনে, অকারণে আনমনে, কার নামে আজ একটি